नड्डा जी स्वागतम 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 जय श्री राम जय जय श्री राम जय जय श्री राम जय जय श्री राम আমাদের মধ্যে মাননীয় নাড্ডাজি চলে এসেছেন আমাদের মধ্যে উপস্থিত হয়েছেন পশ্চিমবঙ্গ রাজ্য যুব মোর্চা সভাপতি মাননীয় সাংসদ সৌমিত্র খান আমাদের মধ্যে এসে উপস্থিত হয়েছেন আমি আপনাদের সামনে বক্তব্য রাখার জন্য মাননীয় মথুরা ঘোষকে অনুরোধ করছি মথুরা ঘোষ সংক্ষিপ্ত বক্তব্য রাখবেন মাননীয় মথুরা ঘোষ সংক্ষিপ্ত বক্তব্য রাখার জন্য অনুরোধ করছি অনাদি ঘোষ মাননীয় মথুরা দা সংক্ষিপ্ত বক্তব্য রাখবেন শ্রদ্ধেয় এই মাত্র উপস্থিত হলেন সদ্য সম্মানীয় আমাদের সর্বভারতীয় সভাপতি জগৎ প্রসাদ নাড্ডাজি এবং মঞ্চে উপবিষ্ট আছেন বর্ধমান কাটুয়া সাংগঠনিক জেলার সম্মানীয় সভাপতি মাননীয় কৃষ্ণ ঘোষ মহাশয় এবং মঞ্চে উপবিষ্ট আছেন আমাদের সাংসদ সৌমিত্র খা মহাশয় এবং মঞ্চে উপবিষ্ট আছেন আমাদের রাজ্য তথা জেলার আরও নেতৃত্ব এবং কার্যকর্তা বিশিষ্ট ব্যক্তিবর্গগণ এবং মঞ্চের সামনে উপস্থিত আছেন আমাদের কেতুগ্রাম বিধানসভায় পিতৃতুল্য মাতৃতুল্য গুরুজন ব্যক্তি যথাযথ স্থানে আমার প্রণাম এবং ছোট ভাই বোনদের আমার জানাই আমার ভালোবাসা আপনারা আজকে আমাদের যে শুভ নববর্ষে আপনারা ভালো থাকুন আপনারা সুস্থ থাকুন আমরা পরমাত্মা যোগসূত্রে মানবের ধর্ম মানুষকে ভালোবাসা মানুষের পাশে থাকা ঈশ্বরের অংশী জীব তাই ঈশ্বরের সংলগ্নে আমরা থাকতে পারি এবং আমরা যেমন ঐক্যবদ্ধভাবে পরমাত্মার যোগসূত্রে মানব সবাই যোগসূত্রে ঐক্যভাবে সবাই আমরা আজ ভারতীয় জনতা পার্টি হয়ে আমরা কার্যক্রম করব এবং পিতৃতুল্য মাতৃ গুরুজন ব্যক্তির আশীর্বাদ পেয়ে কেতুগ্রাম বিধানসভায় জয়লাভ করব এবং মা বোনদেরকে সুরক্ষিত রাখবো সার্বিক এলাকার উন্নয়ন করব সন্ত্রাস কবলিত এলাকায় সন্ত্রাস মুক্ত করব আপনারা প্রত্যেকে ভালো থাকুন সুস্থ থাকুন যথাযথ স্থানে আমার শত প্রণাম জানিয়ে নমস্কার জানিয়ে আমার সংক্ষিপ্ত বক্তব্য শেষ করছি জয় হিন্দ বন্দে মাতরম ভারত মাতা কি বিজেপি জিন্দাবাদ নরেন্দ্র মোদী জিন্দাবাদ এখন আমাদের কেন্দ্রীয় সভাপতি মাননীয় নাড্ডাজিকে বরণ করে নেবেন বর্ধমান পূর্ব জেলার মাননীয় সভাপতি শ্রী কৃষ্ণ ঘোষ মহাশয় কেতুগ্রাম বিধানসভার প্রার্থী মাননীয় মথুরা ঘোষ অনাদিদা কেন্দ্রীয় সভাপতিকে বরণ করে নিচ্ছেন ভরতপুর বিধানসভার প্রার্থী ইমন কল্যাণ মুখার্জি কেন্দ্রীয় সভাপতিকে বরণ করে নিচ্ছেন
আপনারা সুশৃঙ্খলভাবে বসুন। আমাদের বক্তব্য শুরু হয়েছে, আমাদের কেন্দ্রীয় সভাপতিকে বরণ চলছে, আমরা এখনই আমাদের কাজ শুরু করব। মাননীয় যুব মোর্চার রাজ্য সভাপতিকে বরণ করে নেবেন যুব মোর্চার পশ্চিমবঙ্গের সহসভাপতি তরুণজ্যোতি তেওয়ারি। মাননীয় জেলা সভাপতিকে বরণ করে নিচ্ছেন কিষাণ মোর্চার জেলা সহ সভাপতি মাননীয় আনন্দ রায়। জেলা সভাপতি কৃষ্ণ ঘোষ। ঠিক আছে, এখন আপনাদের সামনে বক্তব্য রাখবেন বর্ধমান পূর্ব জেলার মাননীয় সভাপতি শ্রী কৃষ্ণ ঘোষ মহাশয়। নাঙ্গল দিতে মান করলে এটা দিতে পেলাম বলবই না। কেতুগ্রাম বিধানসভার যে নির্বাচনী সভা, এই সভা মঞ্চে উপস্থিত আমাদের সবারই প্রিয় সর্বভারতীয় সভাপতি জগৎ প্রকাশ নাড্ডাজি, উপস্থিত দুই বিধানসভার প্রার্থী তথা রাজ্য কেন্দ্রের নেতা, সকলকে ধন্যবাদ, অভিনন্দন আর নববর্ষের শুভেচ্ছা অভিনন্দন। সকলকেই শুধু বলবো, যারা আমরা এখানে আছি ভারতীয় জনতা পার্টির কার্যকর্তা, আমরা সুশৃঙ্খলভাবে বসবো, আমাদের কেন্দ্রীয় সভাপতির বক্তব্য শুনবো। শুধু একটাই কথা বলবো, কেতুগ্রামকে সন্ত্রাস মুক্ত করতে গেলে আপনারা ধৈর্যের সঙ্গে এইখানে একটু বসুন আর আমাদের এই কার্যক্রমকে সবাই সহযোগিতা করে যাতে খুব সুন্দরভাবে করতে পারি। আর এই কেতুগ্রামে হারমান বাহিনীতে যদি না তাড়াতে পারেন, আগামী দিন কিন্তু কেতুগ্রাম বিধানসভার ভবিষ্যৎ খুব খারাপ। তাই সকলকে বলবো, নিজের নিজের জায়গায় বসে যান আর সুন্দরভাবে এই কার্যক্রম হয় এটা দেখবেন। সকলকে আর একবার শুভেচ্ছা অভিনন্দন। আর দুই প্রার্থীকে যে 22 এপ্রিল ভোট দিয়ে জয়যুক্ত করবেন, অনাদি ঘোষ, ইমাম মুখার্জি, সকল দুইজনকে ভোট দেবেন। সকলকে ধন্যবাদ, নমস্কার। অনেক সভাপতি, জেলা সভাপতিকে অনেক ধন্যবাদ। এখন আমাদের কেতুগ্রাম বিধানসভার 5 মণ্ডল সভাপতি আমাদের কেন্দ্রীয় সভাপতিকে মাল্যদান করছেন। 5 মণ্ডল সভাপতি এবং প্রার্থী মাননীয় মথুরা ঘোষ কেন্দ্রীয় সভাপতিকে মাল্যদান করছেন। দাদি ভারত মাতা কি, ভারত মাতা কি, ভারত মাতা কি। নাড্ডাজি জিন্দাবাদ, নাড্ডাজি জিন্দাবাদ, নাড্ডাজি জিন্দাবাদ, নাড্ডাজি জিন্দাবাদ। এবার আপনাদের সামনে বক্তব্য রাখছেন রাজ্য যুব মোর্চার সভাপতি আমাদের বিষ্ণুপুরের সাংসদ মাননীয় শ্রী সৌমিত্র খান মহাশয়। রাজ্য সভাপতি মাননীয় শ্রী সৌমিত্র খান মহাশয়। আজকে আমাদের বক্তব্য দেওয়ার কিছু নেই, শুধু একবার বলবো, আমাদের ভারতীয় জনতা পার্টির বিশ্বের সর্বশ্রেষ্ঠ লিডার, বিশ্বের ভারতীয় জনতা পার্টির সভাপতি মাননীয় জগৎ প্রকাশ নাড্ডাজি এসেছেন। তাই বর্ধমানের কেতুগ্রামের মানুষ সবাই দুহাত তুলে জোরে হাততালি দিয়ে, মেয়েরা উলুধ্বনি দিয়ে ওনাকে স্বাগত জানাই। মেয়েরা জোর করে উলুধ্বনি দেন। এটাই বাঙালির কালচার, এটাই বাঙালির সংস্কৃতি, এটাই বাংলার মেয়েদেরকে চাই যে মেয়েরা উলুধ্বনি দেবেন। তাই আজকে আমরা বাংলার উলুধ্বনি দেওয়ার জন্য ধন্যবাদ মাদেরকে। কেতুগ্রামে আমরা জিতবো এবং এখানে দুই প্রার্থী আমরা নিশ্চিতভাবে জিতবো। আর আমাদের সমস্ত বন্ধুদেরকে বলবো, আজকের এই মিটিং এর পর প্রতিজ্ঞা নিয়ে প্রতিটা বুথ থেকে আমরা লিড করব, প্রতিটা বুথ থেকে আমরা জিতবো আমাদের। তাই নাড্ডাজিকে প্রণাম জানাই। উপস্থিত আছেন কৃষ্ণদা, আছেন বন্ধুবর আমার তরুণজ্যোতি তেওয়ারি, আছেন সমস্ত নেতৃত্ববৃন্দগণ এবং আমাদের দুই প্রার্থী। সকলে মিলে আজকের এই বক্তব্য শোনার পর বুথে গিয়ে তৃণমূলকে ঘর ছাড়া তো আমরা করবো না, ওরা নিজেরা যাতে পালিয়ে যায় তার বন্দোবস্ত করব আর আমরা জিতবো। এই প্রতিজ্ঞা থাকবে আর সবাই আমরা শুনবো, সবাই আমরা জোর করে বলি
জয় শ্রীরাম, নেতাজি জিন্দাবাদ। উনার বক্তব্য আমরা শুনবো। ভারত মাতা কি জয়। অনেক ধন্যবাদ আমাদের সৌমিত্র খান মহাশয়কে। আমরা সকাল থেকে যার বক্তব্য শোনার জন্য অধীর আগ্রহ অপেক্ষা করছি। পশ্চিমবঙ্গ আজকে বিধানসভা নির্বাচনে যার নেতৃত্বে ক্ষমতায় আসবেন সেই কেন্দ্রীয় সভাপতি আমাদের সকলের অত্যন্ত কাছের মানুষ, অত্যন্ত প্রিয় মানুষ, আমাদের মনের মানুষ মাননীয় নাড্ডাজি, মাননীয় জগৎ প্রসাদ নাড্ডাজিকে বক্তব্য রাখার জন্য আমন্ত্রণ জানাচ্ছি। নাড্ডাজি স্বাগতম, নাড্ডাজি স্বাগতম, নাড্ডাজি স্বাগতম। बोलो भारत माता की। भाई जरा नारे जोर से लगाओ। बोलो भारत माता की, भारत माता की, भारत माता की। मंच पर विराजमान मेरे साथी और संसद में मेरे साथी और युवा मोर्चा के प्रदेश के अध्यक्ष श्री सौमित्र खान जी, हमारे यहां के लोकप्रिय प्रत्याशी श्री मथुरा घोष जी, हमारे भरतपुर के प्रत्याशी श्री ईमान कल्याण मुखर्जी जी और हमारे जिला कटवा के अध्यक्ष श्री कृष्ण घोष जी, सम्मानित मंच और यहां इतनी गर्मी में एकत्र आए इतनी बड़ी संख्या में मेरी माताएं, बहनें, बुजुर्ग और मेरे नौजवान साथी और मीडिया के मेरे साथी, प्रिंट मीडिया और इलेक्ट्रॉनिक मीडिया के साथी, सबसे पहले आप सबको शुभ नववर्ष। सभी को सभी के नमस्कार। मित्रों, जब मैं यहां आया हूं तो सर्वमंगला देवी जी का प्रणाम करता हुआ 108 शिव मंदिर को प्रणाम करते हुए और हमारे वैष्णव पडवाली जी के जन्म स्थान पर जो चांदीदास जी का जन्म स्थान है उस पर आते हुए मैं यहां नमन करता हूं और उनसे आशीर्वाद लेकर के अपनी बात को शुरुआत करता हूं। मित्रों, हम चुनाव की बेला में आए हैं और चुनाव की दृष्टि से हम सब लोग जब नव वर्ष मना रहे हैं तो यह नव वर्ष सिर्फ नव वर्ष ही नहीं रहने वाला है। यह नव वर्ष असोल परिवर्तन का आगाज करने वाला है और सोनार बंगाल की ओर बढ़ने वाला है। इसके लिए भी मैं आप सबको बधाई देना चाहता हूं। जब मैं असोल परिवर्तन कहता हूं तो बंगाल में शांति चाहिए, प्रशासन में स्थिरता चाहिए और विकास और सभी आरोग्य रहें, स्वस्थ रहें, यह कामना भी मैं करता हूं। और इसीलिए नव वर्ष के शुभ अवसर पर आप सबके लिए प्रार्थना करते हुए समाज मंगलमय हो यही कामना करता हूं। जब मैं सोनार बंगाल की बात करता हूं तो हम सब लोगों को असोल परिवर्तन की ओर जाने का रास्ता चुनना है और वह परिवर्तन ही बंगाल को विकास की ओर ले जाएगा। इसको हमको ध्यान में रखना चाहिए। मित्रों, हमने सुना था कि ममता जी मां, माटी, मानुष इसकी बात करती थी, लेकिन 10 साल में हमने देखा न मां की चिंता हुई, न माटी की रक्षा हुई और न ही मानुष की रक्षा हुई है। अगर मैं मां की बात करूं तो मुझे दुख के साथ कहना पड़ता है कि आज बंगाल में जो महिलाओं पर अत्याचार हो रहा है उसका क्राइम रिकॉर्ड बंगाल अभी देता नहीं है।
क्राइम रिकॉर्ड देना बंद कर दिया है और इसके साथ साथ सबसे ज्यादा महिलाओं पर अत्याचार, सबसे ज्यादा महिलाओं पर रेप केस, सबसे ज्यादा महिलाओं का एसिड अटैक और सबसे ज्यादा घरेलू अत्याचार सबसे ज्यादा है तो बंगाल में है। इसको हमको ध्यान में रखना चाहिए। और मां की चिंता तो कभी की ही नहीं। शोभा मजुमदार, भारतीय जनता पार्टी के कार्यकर्ता की मां, अपने बेटे की रक्षा करते करते जान से हाथ धो बैठी, लेकिन ममता जी ने एक भी शब्द उनके पक्ष में या एक भी शब्द उनके दुख में शामिल होने के नहीं कहे। यह हमको ध्यान में रखना चाहिए। इसलिए मित्रों, ये बंगाल की दीदी, बंगाल की बेटी ने बंगाल की महिलाओं का अनदेखी की है, यह हमको ध्यान में रखना चाहिए। जहां तक माटी का सवाल है, बंगाल जो विकास करना चाहिए था वो विकास नहीं कर पाया। मैं आज यहां पर आया हूं, यह जगह जानी जाती है धान के लिए, यह जगह जानी जाती है आलू के लिए, लेकिन यहां क्या दुर्दैव की स्थिति है कि न यहां पर कोई वेयर हाउस है, न यहां कोल्ड स्टोरेज है, न किसानों को अपने अनाज को रखने की व्यवस्था है और बिचौलिए, मिडिलमैन बीच में किसानों का शोषण कर रहे हैं और कोई देखने वाला नहीं है। यह प्रशासन हमको देखने को मिलता है। यहां की सड़कें, यहां की व्यवस्थाएं सारी चरमराई हुई है, लेकिन इसके बारे में कोई चिंता नहीं करता। कोई कोल्ड स्टोरेज नहीं बना, कोई वेयरहाउस नहीं बना और टीएमसी के कार्यकर्ता बिचौलिए बन करके किसानों को शोषण कर रहे हैं। यह हमको ध्यान में रखना चाहिए। इरिगेशन की फैसिलिटी, सिंचाई की व्यवस्था भी नहीं है। किसानों को अपने जेब से 5,000 रुपए खर्च करके और उसके मोटर की व्यवस्था करके उसकी व्यवस्था करनी पड़ती है। यह हमको देखने को मिलता है। तो न मां की चिंता हुई, न माटी की चिंता हुई और मानुष की चिंता। आपको मालूम ही है कि मानुष की कितनी चिंता हुई है, किस तरीके से मनुष्यों के साथ यहां पर अत्याचार हुआ है। सबसे ज्यादा क्राइम रिकॉर्ड में सबसे ज्यादा बंगाल टॉप करता है, यह हमको समझना चाहिए। मैं स्वास्थ्य मंत्री था, बंगाल ने डेंगू की खबर नहीं दी, बंगाल ने डेंगू के बारे में जानकारी नहीं दी, बंगाल ने कोरोना के बारे में जानकारी नहीं दी। यहां हमारा केंद्रीय दल आकर के बैठा रहा, लेकिन बंगाल के प्रशासन ने उनको मदद लेने से इनकार किया और जनता को मुसीबत में डाला। यह हमको ध्यान में रखना चाहिए। आप ऐसी सरकार चाहते हैं क्या? आप ऐसी सरकार चाहते हैं क्या कि आपको हम दवा पहुंचाएं और वो दवा आपको ना मिले? प्रधानमंत्री किसान सम्मान निधि 6,000 रुपए साल का प्रधानमंत्री देने के लिए आतुर रहे, लेकिन बंगाल की जनता ने इच्छा जाहिर की। 76 लाख किसान हैं, लेकिन ममता दीदी ने वो पैसा किसानों तक पहुंचने नहीं दिया। अब 2 तारीख को सरकार बदलेगी, 3 साल का 18,000 रुपए तो देंगे ही देंगे, साथ में 4,000 रुपए साल का भी देंगे। ये हम आपको वायदा करते हैं। बंगाल में 4 करोड़ 34 लाख के आसपास आयुष्मान भारत में 5 लाख रुपए का हेल्थ कवर देना था। 5 लाख रुपए का ममता जी ने नहीं देने दिया। ये गरीब लोग थे, रिक्शा वाला, फेड़ी वाला, रेड़ी वाला, चाय वाला, गरीब लोग, सब्जी वाला, इनको 5 लाख रुपए का हेल्थ कवर मिलना था, लेकिन ममता जी ने ये 5 लाख रुपए की स्वास्थ्य की सेवा देने से इनकार किया। नहीं मिला आपको। अब 2 तारीख को
असोल परिवर्तन आप करेंगे और पहली कैबिनेट में 4 करोड़ 34 लाख लोगों को 5 लाख रुपए का हेल्थ कवर दे दिया जाएगा। यह हम आपको बताना चाहते हैं आयुष्मान भारत का। मित्रों, ममता जी और ममता जी के नेता अभी 10 दिन पहले 5 दिन पहले